30초 동안 호흡이 안 되면 그 재활용 한번 하면은 산소 부도가 그만큼 떨어졌겠죠. 또 재활용 또 떨어지고 또 떨어지고. 그래서 10초, 20초, 30초, 50초, 1분, 2분 지속될 때마다 계속 재활용 한다고 보면 산소가 당연히 고갈되죠. 우리 몸은 산소를 저장할 수 있는 곳이 혈액밖에 없어요. 우리 음식은 뭐 각각 여기저기 다 저장해 놓고 쓰지만, 그래서 3분 넘어가면 기절하고 5분 되면 이제 사망이잖아요. 산소가 완전히 고갈되면. 그래서 이제 그만하랴. 너무 좋아요. 그래서 이제 그 생활병이라고 하잖아요. 이게 바로 모든 병은 우리가 병이 혈액 순환이 안 되면 만병의 근원이라고 했잖아요. 혈액은 산소와 영양소를 각 세포에 공급하는 역할을 하기 때문에 그게 중요한 거잖아요. 맞죠? 그래서 혈액이 그 세포 곳곳에 가지 않으면 당연히 그쪽 세포는 이제 병이 되는 거죠. 그래서 우리가 그 국가 경제로 얘기를 한다면 그 예산이 팡팡 지원이 되면 그 지자체는 잘 살고, 돈을 찔끔찔끔 주면 거기가 다 빈곤 내시잖아요. 그렇듯이 혈액순환도 혈액이 결국 그런 역할을, 이제 돈줄인데 잘 안 가면 그렇게 되는데, 근본적으로 문제가 이 영양소 자체가 영양 결핍이 되면 사람이 비글비글 힘을 못 쓰는 게 결국은 세포에 제대로 된 영양이 안 가는 건데, 산소는 우리가 생명체 탄생 이래 산소가 부족한 적은 없었어요. 그렇기 때문에 당연히 자동차를 기름을 넣어야 간다고 생각하지, 공기가 없어서 자동차가 안 간다고 생각을 해본 적이 없잖아요. 그냥 공짜니까 공기는. 근데 잘 때는 그 문제가 전혀 다른 상황이 된다는 거죠. 그래서 이 산소가 부족해지는 현상은 혈액순환 장애와 맞먹는, 그 차가, 그러니까 돈 실은 차가 가는데 이 빈 차가 가면은 어쩌겠어요. 그래서 그런 문제들이 생기는데, 가장 많이 심각한 데미지를 입는 게 뇌, 심장, 혈관이라는 거죠. 꿀잠TV입니다. 영상 잘 보셨나요? 여러분의 댓글은 힘이 되고 여러분의 좋아요는 저에게는 에너지입니다. 앞으로도 많은 댓글 그리고 많은 좋아요 꾹꾹 눌러주세요. 꾹꾹.